విద్యుత్ ఛార్జీల పెంపుపై నిరసనగా శుక్రవారం అఖిలపక్ష నేతలు తిరుపతిలోని విద్యుత్ కార్యాలయాన్ని ముట్టడించారు. సామాన్యుడిపై పెనుభారం మోపేలా ముఖ్యమంత్రి జగన్మోహన్ రెడ్డి తీసుకున్న నిర్ణయంపై అఖిలపక్షం నేతలు నిప్పులు చెరిగారు. రాష్ట్ర ప్రభుత్వానికి వ్యతిరేకంగా పెద్ద ఎత్తున నినాదాలు చేశారు. ట్రూ అప్ ఛార్జీల పేరుతో ప్రభుత్వం సామాన్య ప్రజలను ఇబ్బందులకు గురిచేస్తోందని అఖిలపక్ష నేతలు ఆగ్రహించారు. మరోవైపు మీటర్ రీడర్స్ కూడా ఉద్యోగ భద్రత కల్పించాలని, కనీస వేతనాలు పెంచాలంటూ డిమాండ్ చేశారు. సెక్యూరిటీ గార్డులు ఎస్పీడీసీఎల్ కార్యాలయం లోపలికి ఎవరిని వెళ్లనివ్వకుండా అడ్డుకున్నారు. దీంతో ఆ ప్రాంతంలో కొద్దిసేపు ఉద్రిక్త పరిస్థితి నెలకొంది. రైతులు మోటార్లకు మీటర్లు బిగించడం మానుకోవాలని, అలాగే ట్రూ యాప్ ఛార్జీలను ఎత్తివేయాలని, స్మార్ట్ మీటర్స్ అవసరం లేదని పేర్కొన్నారు. అఖిలపక్షం నేతలు రాష్ట్ర ప్రభుత్వం ఇప్పటికైనా విద్యుత్ ఛార్జీల పెంపుపై వెనక్కి తీసుకోవాలని, లేని పక్షంలో ఆందోళన ఉధృతం చేస్తామని హెచ్చరిస్తున్నారు.